ఫ్రెండ్స్, ఈ వీడియో thumbnail మీరు చూసే ఉంటారు. సంవత్సరానికి 6 గొర్రెలు ఇచ్చే గొర్రెని మీరు చూసి ఇదేమో ఫేక్ అనుకోవద్దు, ఇది నిజమే. ఈ గొర్రె పేరు వచ్చి నరి సువర్ణ అనే కొత్త రకమైన బ్రీడు. దీన్ని మహారాష్ట్ర పట్నా నిమ్కర్ అగ్రికల్చర్ రీసెర్చ్ ఇన్స్టిట్యూట్లో డెవలప్మెంట్ అనేది చేసినారు. దీంతో డెవలప్మెంట్ చేసినారు కాబట్టి ఇది 2 లేక 3 పిల్లలు అనేది ఇస్తుంది. సంవత్సరానికి గ్యారంటీగా 2 దఫాలు అనేది ఈనడం అనేది జరుగుతుంది. కాబట్టి మనకు సంవత్సరానికి 4 లేక 6 పిల్లలు అనేది దొరుకుతాయి. దీని ద్వారా రైతులకు మనకు లాభం అనేది ఎక్కువగా రావడం జరుగుతుంది. మీరు ఈ పైన వీడియోలో చూస్తున్నారు కదా, ఆ గొర్రె వచ్చేసి 4 పిల్లలు అనేది ఈనింది. అది ఇట్లా 2-3 పిల్లలు అనేది ఈనా కన్నా మనము దానికేమి ఎక్కువగా పాలు అనేది సపరేట్గా పాలు అనేది పెట్టే అవసరం లేదు. ఎందుకంటే ఈ బ్రీడ్లో ఎక్కువ పాల శాతం అనేది ఎక్కువగా ఉంటుంది. కాబట్టి ఆ పాలే ఆ పిల్లలకు అన్నిటికీ సరిపోతుంది. మనము మేపుకొచ్చిన తర్వాత కొంచెం దానా అనేది ఇచ్చుకుంటే సరిపోతుంది ఫ్రెండ్స్. అలాగే దీనిలకు కొంచెం దానాతో పాటు దానా ఇచ్చుకొని మేపుకుంటే మనకు లాభం అనేది ఎక్కువగా ఉంటుంది. ఇవి ఇప్పుడు మనకి మహారాష్ట్రలో ఎక్కువగా దొరుకుతాయి. ఎందుకంటే మహారాష్ట్ర, కర్ణాటకలో ఎక్కువగా దొరుకుతాయి ఫ్రెండ్స్. ఇవి మళ్ళీ కర్ణాటకలో కూడా ఎక్కువగా దొరుకుతున్నాయి. దీని ప్రైస్ వచ్చి 20,000 ఆడు గొర్రెకు, 25,000 మగ గొర్రెకు దొరుకుతాయని నాకు ఇన్ఫర్మేషన్లో దొరికింది. ఈ గొర్రెలకు విశిష్టం అంటే సంవత్సరానికి 2 దఫాలు అనేది ఈని 2 లేక 3 పిల్లలు అనేది తింటే ఒక పిల్ల మాత్రం ఈనడం అనేది జరగదన్నమాట. మనము ఇవి కావాలనుకుంటే వాళ్ళ అడ్రస్సు, వాళ్ళ మొబైల్ నంబరు నేను అన్నీ నెక్స్ట్ వీడియోలో మీకు పంపిస్తాను. దీన్ని చూడండి ఫ్రెండ్స్, వాళ్ళు దానా పెట్టినారు. అట్లాంటి దానా మనం పెట్టుకుంటే సరిపోద్ది. మీకు ఈ బ్రీడ్ మేపుతున్న వాళ్ళ అడ్రస్సు, వాళ్ళ ఫోన్ నెంబర్ అనేది నేను మీకు నెక్స్ట్ వీడియోలో మీకు చెప్తాను ఫ్రెండ్స్. ఈ వీడియో మీకు ఏమన్నా నచ్చింటే లైక్ చేయండి. ఏమైనా నచ్చకపోతే కామెంట్ చేయండి. అలాగే ఈ ఛానల్ని మీరు ఏమన్నా ఇలాంటి వీడియోలు కావాలనుకుంటే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో పూర్తి చూడండి ఫ్రెండ్స్, మీకుండే డౌట్స్ అనేవి క్లారిఫై అనేది అవుతాయి. ఈ గొర్రెలు అనేది 2-3 పిల్లలు అనేది ఇస్తుంటాయి. దీని పేరు వచ్చి నరి సువర్ణ. పూర్తి వీడియో చూస్తే మీకే డౌట్స్ అన్నీ క్లారిఫై అనేది అవుతాయి ఫ్రెండ్స్.